앉으시고. 성함이? 이승우. 아까 본 것 같아. 이름을 내가? 이름이 똑같아요. 아, 그렇구나. 어디가 불편하세요? 체는 거 올리고 지금 속이 서리고 아프고 그래. 쓰이고. 네. 토하셨어? 예, 한 3번 정도. 설사는? 설사는 안 나. 토하기만 했구나. 네. 어제부터 그랬어요? 아니 오늘 아침에 갑자기? 밥 먹고 왜 갑자기 그러네. 주사 좀 맞고 약 좀 가져가셔야겠다. 예. 우리 잘못 드셨나? 위도 지금 서리고 아파. 약 좀 드릴게요. 예. 자, 그러면 우선 주사부터 맞으세요. 예. 속이 지금 막 토했다니까. 주사 맞고 약 처방하고 있을게요. 네. 오늘은 점심 좀 굶으시고. 예.